Αιγαία ca diamantul. Ază, Aegea anghiliceaște ca diamantul. Lișor ca leava de dulcili vintul, înludruchesc cu truplu afundat cu truplu a ei, își duchesc cu năcăroare ca de îmbălsătare de vreare. Ază, Aegea anghiliceaște ca diamantul, mutresc cu ahânda și învers sufletul. Un pescu țimizi adie, ună și ună mea căță heavra, tu căroara zuei de veara, și vies lo Antarctic, căzu peste Aegea și peste mine. Το Αιγαίο σαν διαμάντι. Σήμερα το Αιγαίο λαμπυρίζει σαν διαμάντι. Ελαφρύ σαν γλυκό φύσιμα του αέρα, το αισθάνομαι στο κορμί μου, βουτυγμένη στο δικό του, και αισθάνομαι έναν καύσωνα σαν ερωτικό αγκάλιασμα. Σήμερα το Αιγαίο λαμπυρίζει σαν διαμάντι. Κοιτάζω βαθιά και βλέπω την ψυχή μου. Ένα ψάρι που δεν αναπνέει. Ξαφνικά με πιάνει ρίγος στον καύσωνα της καλοκαιρινής μέρας. Και πάγος της Ανταρκτικής πέφτει πάνω στο Αιγαίο και πάνω.